feels right, it feels right, it feels right. Yeah, I can only say that it feels right, it feels right, it feels right. Yeah, I can only say that it feels right. హలో గైస్, వెల్కమ్ బ్యాక్ టు న్యూ వీడియో. ఛానల్కి కొత్తగా వచ్చిన వాళ్ళైతే ప్లీజ్ దయచేసి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న గంట సింబల్ క్యాట్ సెట్ వేసేయండి అన్న. ఈరోజు ఇంట్రెస్టింగ్ వీడియో వచ్చేసి అప్కమింగ్ అప్డేట్స్ అన్న. మనకైతే న్యూ ర్యాంపేజ్ విస్ అనే ఈవెంట్ వస్తుంది. అది ఎప్పుడు వస్తుందో చూద్దాం. మనకైతే M1887 ట్రాపికల్ M1887 అయితే మనకైతే రిటర్న్ వస్తుందన్న. అది ఏ డేట్ను వస్తుందో అది చెప్తానన్న. మనకైతే న్యూ ఫెడెడ్ వీల్ వస్తుంది. ఆ ఫెడెడ్ వీల్ 100% కన్ఫర్మ్ అన్న. ఆ ఫెడెడ్ వీల్ ఏంటో చూసేద్దాం. అన్నీ చూసే ముందు అయితే వీడియోకి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి అన్న. 100 సబ్స్క్రైబర్స్కి అయితే చాలా దగ్గరలో ఉన్నాం. మీ ఫ్రెండ్స్ అందరికీ షేర్ చేసి ఫినిష్ చేస్తారని మనస్ఫూర్తిగా కోరుకున్నాను. ఇప్పుడైతే ఏ డిలే లేకుండా ఈవెంట్ సెక్షన్లోకి అయితే వెళ్ళిపోదాం గైస్. సో ఫ్రెండ్స్, స్క్రీన్ పైన అయితే వేసేసాను చూడండి గైస్. న్యూ ఫెడర్ వీల్ అయితే మనకైతే అది రాబోతుంది అన్న. స్క్రీన్ పైన వేసేసాను చూడండి గైస్. దాని యానిమేషను ఇంకా దాని బండెల్ అయితే చూడండి గైస్. యానిమేషన్ అయితే ఓపీ లెవెల్లో ఉందన్న. చూపిస్తాను చూడండి గైస్. యానిమేషన్ అయితే బుర్రా పాడన్న. దీనికైతే మ్యాక్సిమం తీయడానికి అయితే ట్రై చేయండి అన్న. ఇదైతే మనకైతే నెక్స్ట్ వచ్చేస్తుందన్న. చాలా బాగుందన్న. ఇదైతే మ్యాక్సిమం తీయండి అన్న. అందరూ ఒక 1000 డైమండ్స్ అయితే రెడీ చేసుకుని ఉంటానన్న. ఇదైతే మనకైతే వచ్చేస్తుందన్న. ఇంకో ఈవెంట్కి అయితే వెళ్ళిపోదాం గైస్. సో ఫ్రెండ్స్, స్క్రీన్ పైన అయితే వేసేసాను చూడండి గైస్. ర్యాంపేజ్ విస్ ఈవెంట్ అయితే మనకైతే రాబోతుందన్న. ర్యాంపేజ్ విస్ ఈవెంట్లో వచ్చైతే రివార్డ్స్ ఏంటో చెప్తాను చూడండి గైస్. మనకైతే ఓల్డ్ బండిల్స్ అన్న, ఇంకా ఫిస్ట్ స్కిన్, ఇంకా ఓల్డ్ ఇచ్చారు కదన్న. ఆ బండిల్స్ అయితే మ్యాక్సిమం రావచ్చు అన్న. ఎందుకంటే మనకైతే అవి కొద్దిగా రేర్ అయ్యాయి అన్న. అందుకనేసి నెక్స్ట్ మనకి ఇచ్చేవచ్చు అనుకుంటాను. ర్యాంపేజ్ విస్ ఈవెంట్లో అయితే చాలా బాగుంటుంది అన్న. కిందసారి కూడా వచ్చింది ర్యాంపేజ్ విస్. ఎంతమంది దీనికోసం వెయిట్ చేస్తుంటారు కింద కామెంట్ చేయడం మాత్రం మర్చిపోకండి అన్న. లాస్ట్ అప్డేట్కి వెళ్ళే ముందు అయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. 100 సబ్స్క్రైబర్స్కి అయితే చాలా దగ్గరలో ఉన్నాం. మీ ఫ్రెండ్స్ అందరికీ షేర్ చేసి 100 సబ్స్క్రైబర్స్ ఫినిష్ చేస్తే మీకైతే గివ్ అవేస్ ఇవ్వడానికి అయితే నేను మ్యాక్సిమం ట్రై చేస్తానన్న. ఫాస్ట్గా ఫినిష్ చేసేయండి. ఇప్పుడైతే M1887 రిటర్న్ గురించి అయితే చెప్పుకుందాం గాయస్. సో ఫ్రెండ్స్, మనకైతే M1887 స్కిన్ అయితే మనకైతే మ్యాక్సిమం రావచ్చు అన్న. ఎందుకంటే ఈ స్కిన్ అయితే మనకైతే ఫిబ్రవరి నెలలో రావాల్సిందన్న. మనకైతే ఇప్పటి వరకు కూడా ఇవ్వలేదు. అందుకనేసి అయితే మనకైతే నెక్స్ట్ ఇవ్వచ్చు అనుకుంటాను. ఎందుకంటే ఇది చాలా రేర్ అన్న. ఈ గన్ స్కిన్ ముందు ఏ గన్ స్కిన్ వేస్టేనన్న. ఈ ఒక్క గన్ స్కిన్ అంతా చాలన్న. నువ్వైతే తోపన్న, వేరే లెవెల్ తోపన్న. దీని యానిమేషన్ ఉంటుందన్న, దాని లుక్ అన్నీ బాగుంటాయి అన్న. ఈ స్కిన్ అయితే చాలా బెస్ట్ అన్న. మనకి ఇప్పటి వరకు వచ్చిన M1887లో బెస్ట్ స్కిన్ ఏదంటే ఇదేనన్న. దీనికోసం ఎంతమంది వెయిట్ చేస్తారు కింద కామెంట్ చేయడం మాత్రం మర్చిపోకండి అన్న. ఇదైతే మనకైతే మ్యాక్సిమం అయితే నెక్స్ట్ వచ్చేవచ్చన్న. ఎందుకంటే మనకైతే ఈ M1887 ఫిబ్రవరి నెలలో రావాల్సిందన్న. మనకి ఇప్పటి వరకు కూడా రావలేదంటే నెక్స్ట్ వచ్చేస్తుందన్న. దీనికోసం ఎంతమంది వెయిట్ చేస్తాను కింద కామెంట్ చేయడం మాత్రం మర్చిపోకండి అన్న. మళ్ళీ ఇంకో ఇంట్రెస్టింగ్ వీడియోతో మళ్ళీ కలుసుకుందాం. అంతవరకు సెలవు. జై హింద్. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. బాయ్.